우리 신랑이 팬티 추천할 건데 한번 잘 봐봐. 댓글 예쁘게 달아라. 안녕. 이거는 쿨 메쉬 액티브라는 모델인데 이게 여기 메쉬로 되어 있어서 통풍이 되게 잘 되고 편하더라고. 운동할 때 이거 입으면 운동 진짜 잘 된다. 그리고 이거는 모달 베이직인데 이거는 진짜 착용감이 너무 좋아. 사실 남자들은 이거 잘 뭐 편한지 안 편한지 잘 모르잖아. 그런데 난 이게 진짜 편하다고 느꼈어. 왜냐면은 난 사실 잘 때 팬티를 안 입는데 얘를 입고 잠든 적이 있어. 그만큼 편하다는 거지. 한 번씩 사서 입어봐 얘들아. 너무 편해. 우리 신랑이 직접 입으면은 이 신고 먹거든. 엄청나신 분이야.